엘리스친구들 다함께 다섯가지 발동작을 배워봐요 점프 2번 발 손은 옆으로 날라 스콘 1번 발 2번 발 1번 2번 1번 1번 스탑 엘리스친구들 너무 잘했어요 이제 3,4,5번 발을 배워봐요 발을 겹쳐요 3번 발 손은 위로 강호 킥 킥 부레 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 점프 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 한 발을 앞으로 4번 발 한 손은 앞으로 2번 손 턴 플리에 턴 플리에 턴 플리에 옆으로 포인 5번 발 손은 거리에 예쁘게 포인 샷샷샷샷 업 친구들 너무 잘했어요 엘리스펠lat